내 이름은 초키라고 한다. 내가 살던 고원에서는 바람이 먼저 말을 걸어왔다. 새벽마다 지붕 위의 기도, 깃발이 푸르른 하늘을 향해 덜컹이며 우리 집에 낮은 돌담을 타고 냄새가 흘렀다. 야크똥으로 불을 지피면 젖은 흙과 버터의 향이 섞여 눈을 뜨기도 전에 하루의 모양을 짐작할 수 있었다. 지금 나는 70이 넘었고 손녀가 짠 줄무늬 앞치마를 무릎 위에 얹어주는 걸 받으며 앉아있다. 내 몸은 느려졌지만 기억은 종종 발길이 빨랐다. 바람 소리를 따라가다 보면 내가 말을 아껴 숨겨두었던 시간이 다시 열린다. 이 이야기는 내가 세 형제의 아내로 살았던 내 일생의 이야기다. 내 목소리는 조용하지만 오래 눌러둔 진실은 의외로 따뜻한 천이 있다. 이제는 말해도 될 것 같다. 아니, 이제는 말하지 않으면 안 될 것 같다. 어린 시절의 우리 집은 직사각형의 돌을 층층이 쌓아 올려 만든 하나의 겨울성 같았다. 지붕은 평평했고 비가 적은 대신 눈과 바람이 많아 지붕 위에 곡식을 말리기 좋았다. 아버지와 오빠들은 여름이 되면 야크떼를 이끌고 높은 초원으로 올랐고 어머니와 나는 마을의 작은 밭을 돌보았다. 보리는 거칠었지만 우리를 살렸다. 수확철이 되면 우리는 보리를 볶아 맷돌에 갈아 짬파를 만들었다. 따끈한 버터채 짬파를 비벼 한 덩이를 빚어 먹으면 몸 안에서부터 작은 불씨가 살아나는 것 같았다. 봄이 오면 바람은 차갑다 못해 맑아졌다. 녹아내리는 눈물처럼 산비탈에서 물이 흘렀고 물길 옆에 늘어서 있던 미나리 비슷한 풀은 우리의 국이 되었다. 나는 그 풀을 바구니에 담아오며 구두끈을 고쳐 매듯 생각을 정리하곤 했다. 우리 마을의 여자는 누구와 결혼하나 어디로 시집가나. 아이였지만 대략의 규칙을 알고 있었다. 땅은 산보다 적고 돌보다 많다. 땅을 쪼개다 보면 아무것도 남지 않는다. 그래서 형제들이 한 사람의 아내를 맡고 한 집을 지킨다. 집과 밭을 지키는 일은 사람을 묶는 일과 같은 무게였다. 나는 16이 되던 해 처음으로 결혼의 이야기를 들었다. 하늘은 깨끗했고 마을의 승려가 돌탑 옆에서 작은 종을 울릴 때마다 소리의 둥근 끝이 멀리 날아갔다. 중매를 보는 나무 아주머니가 어머니의 손을 잡고 집에 들어왔다. 철진한 홍차 같은 웃음을 가진 여인이었다. 초키는 손이 빠르고 눈이 부드럽지. 저 아래 계곡의 텐지니네가 너를 본다네. 아주머니는 버터차를 한 모금 마시고 내 눈을 슬쩍 보았다. 내 볼은 차가운 바람에 그을려 붉었을 것이다. 텐진, 장남, 그 밑으로 린첸과 노르부, 세 형제가 한 집에 산다는 말도 곧 들었다. 어머니는 내 머리를 쓸어내리며 작은 한숨을 쉬었다. 너는 짜임새가 고운 아이니 어디 가도 살림을 잘할 거다. 텐지니네는 땅이 넓고 소금기를 타는 사내들이니 배고플 일은 없을 거야. 어머니의 말은 칭찬일까, 위로일까? 나는 그때는 잘 몰랐다. 다만 내 속의 물결을 들키지 않으려 고개를 끄덕였을 뿐이다. 우리는 모두 알고 있었다. 누구를 사랑하느냐보다 어느 집에 들어가느냐가 더 큰 운명이었다는 것을. 홀레는 하타, 하얀 축복의 스카프가 목에 걸리는 순간부터였다고 나는 기억한다. 사원의 버터등이 노랗게 떨리고 승려들이 빠르게 외는 진원이 공기와 섞였다. 나는 새로 짠 파스텔빛 앞치마를 두르고 손끝에는 축복의 밀가루를 묻혔다. 하타가 내 어깨를 스치며 내려앉을 때 나는 어쩐지 내 숨이 조금 줄어든 것 같았다. 텐지는 나보다 10살 위였고 그의 얼굴은 바람에 다른 돌처럼 굳세었다. 린체는 말수가 적었다. 망치질로 나무를 깎아 불상받침을 만들며 자라는 남자였다. 노르부는 웃을 때 입꼬리가 조금 더 올라갔다. 날렵한 눈을 가진 막내였다. 그날 저녁 세 형제가 나를 가운데 두고 마당에서 춤을 추었다. 장단은 빠르지 않았고 마을의 아이들이 깃발을 들고 따라왔다. 좋은 날이었다. 좋은 날에 나는 두려웠다. 시집살이는 익숙한 손들의 교체였다. 어머니의 손 대신 시어머니의 손이 내 머리카락을 따아주었고 내 허리에 둘러준 벨트 매듭은 조금 더 단단했다. 새벽은 집안의 가장 오래된 법이었다. 먼저 물을 두고 버터차를 끓이고
짬파를 빚고 야크 우유를 데워 작은 나무통에 부었다. 겨울이면 실내의 난로 위에 작은 주전자를 올려 습기를 달랬다. 시어머니는 툇마루에 앉아 내 움직임을 오래 관찰했다. 초키야, 고기는 축제날에만 크게 썰어라. 평소에는 국물 맛을 아끼고. 그 말은 내가 이 집의 리듬을 배우라는 뜻이었다. 밤에 순번을 처음 들었을 때 나는 손끝이 얼어붙는 줄 알았다. 그 집에는 오래된 나무 상자가 하나 있었는데 그 안에는 작은 매듭이 달린 끈들이 들어 있었다. 시어머니가 말했다. 이 끈은 내 밤을 가리키는 약속이다. 오늘은 텐진, 내일은 린첸, 그 다음은 노르부. 손가락으로 매듭을 하나씩 옮기며 기억해라. 헷갈리면 다툼이 생긴다. 말끝이 부드러웠으나 규칙은 바위였다. 나는 고개를 끄덕이며 그 끈을 가슴에 안았다. 내 심장은 내 것인데 그 박동을 손바닥 위에서 세어야 할 때가 온 것이다. 처음의 밤은 생을 옮겨 심는 일 같았다. 나는 장남의 방에 들어가 작은 등불을 밝혔다. 벽에는 기도 깃발보다 더 오래된 틈이 있어 바람이 속삭였다. 텐지는 내 손을 잡고 말했다. 우리 집은 오래 지켜져 왔다. 너는 이제 이 집의 빛이다. 그의 손은 두껍고 따뜻했지만 내 몸은 모래주머니처럼 무거웠다. 나는 수치심과 의무감 사이에서 잠깐 숨을 잃었다. 그 다음 날 밤 린첸의 방에 갔을 때 그는 말을 아꼈다. 내 손목 위에 작은 상처를 보고 자르다 베었나 라고만 했다. 그 이후로 그는 내 앞치마의 주름을 꽤 자주 만져보곤 했다. 세 번째 밤 노르부는 조용히 웃으며 등불을 바람이 들지 않는 곳으로 옮겼다. 천천히 하자 초키. 그의 말은 가볍고 동시에 무릎이 꺾일 만큼 다정했다. 나는 그때 알았다. 한 집에서 산다는 건 한 몸으로 산다는 것과 다르다는 걸. 시간은 마을의 계절표를 따라 흘렀다. 봄에는 농사일을 늘리기 위해 씨앗을 고르고 여름에는 소금기를 타는 상단을 따라 건포도와 소금을 들여왔다. 가을에는 보리를 베고 겨울에는 바람을 견딜 부엌에 향신료를 갈아두었다. 가을 한복판의 축제날 마을 사람들은 나무 피리를 불고 아이들은 버터로 만든 작은 양 모양을 놀잇감처럼 들고 다녔다. 축제의 소리에 섞여 나도 웃었다. 그러나 밤에는 가끔 울었다. 울음소리는 언제나 날로 불이 꺼지고 난 뒤에만 나왔다. 내 울음을 가장 먼저 알아챈 사람은 린첸이었다. 그는 내게 물었다. 초키, 무엇이 너를 무겁게 하니? 나는 대답하지 못했다. 하지만 그날 찻잔의 버터가 오래도록 식지 않았다. 아이 이야기를 해야 한다. 내 처사이를 품었을 때 나는 아침마다 토했고 손목에 힘이 빠졌다. 시어머니는 내 귀 뒤를 감자껍질로 문질러주며 어떤 노래를 흥얼거렸다. 뱃속의 아이는 겨울에 태어났다. 밖에서는 바람이 울부짖었고 집 안에서는 내가 울었다. 아이는 내 손바닥에 들어올 만큼 작고 뜨거웠다. 그러나 그 불씨는 오래 버티지 못했다. 밤새 아이의 숨이 얕아졌다. 나무 창틈 사이로 얼음 같은 공기가 스며들고 새벽이 올 때 아이는 떠났다. 나는 아이를 따뜻한 천으로 감싸며 속으로 말했다. 미안해, 미안해. 그의 겨울은 특히 길었다. 긴 겨울은 입을 굳게 닫고 내 어깨를 더 안쪽으로 말아 넣게 했다. 형제들은 저마다의 방식으로 슬펐다. 텐지는 야크 우리를 더 자주 둘러봤고 린체는 장작을 더 곱게 패서 난로 앞에 쌓았다. 노르부는 밤마다 집 뒤편에서 하늘을 오래 올려다보았다. 누구의 아이였냐고 묻지 않았다. 우리 모두의 아이였으니. 두 번째 아이가 태어난 것은 세 번째 여름 끝자락이었다. 이번엔 딸이었다. 해가 낮게 기울어지는 늦은 오후, 나는 내 허리띠를 꽉 쥔 채로 아기 울음소리를 들었다. 뜨거운 눈물이 왼뺨을 타고 흐르는데 오른뺨은 웃고 있는 듯했다. 딸은 힘이 있었고 손가락으로 내 옷깃을 움켜쥐었다. 마을 사람들은 아이가 웃는다고 했다. 그 말이 사실인지 아닌지는 중요하지 않았다. 나는 아이에게 드모라고 이름을 주었다. 드모야, 너는 바람을 두려워하지 않는 아이가 되어라. 그 이름을 부를 때마다 내 속의 얼음이 조금씩 녹았다. 문제는
아이 덕분에 흘러나온 빛이 언제나 사람들의 마음을 비추지는 않는다는 사실이었다. 아이가 자라면서 장난기가 생기고 내가 어느 방에서 밤을 보내느냐에 따라 웃음소리의 온도가 달라지기도 했다. 어느 날 밤, 텐진의 방에서 나오는데 린첸과 노르부가 마루에 서 있었다. 노르부가 말했다. 오늘은 내 차례였지 않나? 그의 어조는 낮았지만 눈빛은 날카로웠다. 린첸이 잠시 내 앞에 섰다가 한 발짝 물러섰다. 눈으로 많은 말을 했다. 그날 밤 시어머니가 꺼내든 나무 상자의 끈들은 서로 얽혀 있었다. 시어머니는 매듭을 풀며 말했다. 질서는 밥이다. 밥이야. 배가 고프면 사람은 괜히 화가 난다. 나는 고개를 숙였다. 그러나 그날 이후로 나는 안쪽에서 흔들렸다. 누구에게도 말하지 않았지만 나의 마음은 이미 한 곳으로 많이 기울어 있었다. 린첸을 향한 마음이었다. 그가 한 손으로 나무를 눌러 정교한 무늬를 깎을 때 그의 호흡은 산의 호흡과 닮았었다. 서두르지 않고 그러나 포기하지 않는 손길. 내가 바늘로 양말을 기울 때 그는 반대편에서 내실이 엉키지 않게 풀어주곤 했다. 그런 날이면 나는 저녁 국물에 소금을 한 꼬집 덜 넣었다. 마음이 살짝 달아 있었기 때문이다. 텐진의 실무적이고 든든한 존재감은 나를 안심시켰지만 그 안심이 내 심장을 뜨겁게 하지는 않았다. 노르부의 젊고 벌어진 웃음은 내 날개를 펴고 싶게 만들었지만 그것은 춤이었다. 춤은 밤이면 끝난다. 오래가는 것은 손길과 숨이었다. 린체는 내 오래가는 것이었다. 내 마음을 안 사람이 있다면 아마 시어머니였을 것이다. 어느 저녁 그는 나를 부엌의 벽 쪽으로 살짝 불렀다. 마치 오래된 비밀 저장고의 문을 여는 표정이었다. 초키야, 너의 눈은 억지로 감기지 않는다. 감기는 척이 오래 갈 수는 있지. 그런데 오래 가면 눈꺼풀이 무거워지지. 눈을 감은 채로 살 수는 없단다. 하지만 눈을 뜨면 눈부시기도 하다. 내가 하는 말이 뭔지 알아듣겠니? 나는 아무 대답도 하지 못했다. 시어머니는 내 손바닥을 가만히 쓸었다. 너는 네가 깎은 나무처럼 되지 말거라. 너무 얇게, 너무 깊게 깎이면 금이 간다. 그해 겨울, 산의 경사가 무너졌다. 큰 눈이 한꺼번에 미끄러져 내려와 길을 덮었다. 야크 몇 마리가 앞설에 다치고 상단에 몇몇은 돌아오지 못했다. 텐지는 부러진 울타리를 고치다가 손가락을 크게 베었다. 그는 붕대를 감은 손으로도 일하는 습관을 버리지 못했다. 나는 그의 상처를 닦으며 생각했다. 이 집을 지탱하는 것은 이 사내의 어깨인가 아니면 우리가 함께 엮은 끈인가. 손가락에 묻은 피가 마르면 하얗게 갈라졌다. 그 겨울은 또 길었다. 긴 겨울일수록 집안의 규칙은 더 빛났다. 매듭은 정확해야 했다. 그러지 않으면 마음은 쉽게 흩어진다. 시간은 그러나 사람보다 더 빨리 변했다. 어느 해 여름 마을로 도로가 들어왔다. 계곡 건너편에서 처음으로 작은 트럭의 소리가 들리고 아이들은 새로운 장난감을 손에 쥐었다. 작은 수력 발전기가 들어와 밤에 등불을 조금 더 오래 켜둘 수도 있게 되었다. 외부의 상인들이 손목시계와 알록달록한 천을 팔았고 몇몇 젊은이들은 도시로 내려가 돈을 벌어오겠다고 말했다. 노르부가 그중 하나였다. 잠깐 다녀오마. 겨우내 필요한 소금과 기름을 한 번에 들여오려면 돈이 있어야지. 그는 그 말 뒤에 나를 한번 바라보았다. 자기 차례의 밤이었다. 나는 그 시선의 뜻을 알면서도 웃지 않았다. 하루가 다른 하루와 같지 않다는 걸 나는 이미 알고 있었다. 노르부가 멀리 있는 동안 집은 조용했다. 린첸의 망치 소리와 텐진의 발걸음만이 시간을 셌다. 드모는 글씨를 배우기 시작했다. 사원의 작은 교실에서 승려가 가르쳐준 글씨를 손바닥에 써서 내게 보여주곤 했다. 어머니, 이것 봐. 드모. 내 딸이 자신의 이름을 쓸 때 나는 눈이 뜨거워졌다. 글자는 산을 넘는 길처럼 보였다. 길은 늘 어디론가 데려다 준다. 나는 딸의 머리를 쓰다듬으며 속으로 말했다. 너는 어떤 길을 가게 될까? 내가 걸었던 길일까? 아니면 나도 모르는 길일까?
그리고 돌아온 노르부는 더 멀리 가고 싶어 했다. 도시에 있는 방앗간의 딸과 눈이 닿았다며 그 사람과 결혼하고 싶다고 했다. 나는 한동안 말문이 막혔다. 큰 변화는 언제나 부엌에서 시작된다. 시어머니와 나는 한참 동안 냄비 속에 물만 바라봤다. 보글보글 물은 이유 없이 끓기만 했다. 그날 밤 집안의 남자들이 모여 긴 얘기를 했다. 텐지는 땅과 가축을 어떻게 나눌지 장부를 펼쳐가며 말했다. 린체는 아주 오래 침묵하다가 그가 떠나고 싶다면 잡지 말자. 잡는 손이 두꺼워지면 결국 손목이 아프다. 라고 말했다. 시어머니는 한숨을 쉬었다. 우리 때에는 잡을 수도 잡지 않을 수도 없었다. 지금은 선택이라는 게 생겼나 보구나. 노르부는 다음 해에 떠났다. 그는 머리에 새 하타를 걸고 우리에게 절을 한 뒤 길을 나섰다. 나는 그의 등을 보며 복잡한 마음을 다스렸다. 그가 떠나면 집안의 규칙은 조금 덜 복잡해질 터였다. 그러나 떠나는 등은 언제나 작고 조금 슬펐다. 시간은 그를 우리의 기억 속에 막내로 남겨두었다. 그는 가끔씩 여름 경계에 찾아왔다. 햇볕이 이마를 더 검게 만들었고 도시 냄새가 그의 옷깃에 묻어 있었다. 그는 내 손에 초콜릿이라고 부르는 작고 달콤한 것을 쥐어주고는 다시 떠났다. 시어머니는 그 뒤로 오래 아프셨다. 겨울이 들어서자 기침이 길어지고 밤마다 낮은 읊조림이 이어졌다. 우리는 의사를 데려왔지만 산에서 오는 늙음은 바람이 데리고 온다. 바람이 데려온 것은 쉽게 돌려보내지 못한다. 마지막 날 시어머니는 내 손을 쥐었다. 초키, 네가 우리 집을 지켰다. 나는 너에게 빚이 있다. 나는 아무것도 받지 않았는데 왜 빚이라고 하실까? 아마 말로 다 갚을 수 없는 감정들이 빚처럼 남는다는 뜻일 것이다. 장례를 치르고 승려의 종소리가 멎을 때까지 나는 울지 않았다. 울음은 그 다음날 저녁 내가 부엌에서 온기를 도로 모으는 순간에야 쏟아졌다. 세월이 더 흘렀다. 텐지는 손의 상처가 나은 뒤에도 일을 멈추지 않았다. 그는 나이 들어서도 고개를 자주 들었다. 하늘의 구름을 읽을 줄 아는 사람은 내일의 바람을 아는 사람이다. 어느 날 그는 갑자기 아주 짧게 쓰러졌다. 낮은 산을 오르다 무릎을 꿇듯. 우리는 그를 방으로 옮겼고 나는 그의 손을 오래 잡았다. 초키, 너는 잘했다. 그가 남긴 말은 칭찬의 말 같았지만 나에게는 용서를 뜻하는 말처럼 들렸다. 그는 그날 밤 조용히 숨을 거두었다. 나는 그의 어깨에 하타를 한 번 더 덮어주었다. 그의 어깨가 그 집을 오래 지탱해 왔다는 사실을 나는 잊지 않았다. 린첸과 나는 더 오래 남았다. 그의 망치 소리는 점차 줄었고 대신 손녀가 나무 장난감 위를 통통 뛰는 소리가 집안에 가득했다. 드모는 다른 계곡으로 시집을 갔다. 그녀는 우리의 전통을 그대로 따르지 않았다. 한 사람과 결혼해 한 곳에 살았다. 처음 그 소식을 들었을 때 나는 마음이 가벼워졌고 동시에 낯설었다. 이제는 다른 방식의 끈이 집을 묶겠구나. 드모는 나에게 말했다. 어머니, 저는 어머니가 걸어온 길을 존중해요. 하지만 저는 제 길을 걸어볼래요. 나는 웃었다. 그래, 길은 많다. 바람도 많고. 나는 아직 말하지 않은 진실이 있다. 내 딸의 아버지에 관한 진실이다. 우리 집은 아이를 모두의 아이로 키웠다. 그 규칙은 우리를 지켜주었고, 하지만 내 마음은 그날부터 딸의 눈 속에서 누군가를 보았다. 린체는 아무 말도 하지 않았다. 그런데 그 침묵은 늘 나를 이해하는 침묵이었다. 텐지는 아마도 눈치챘을 것이다. 사람은 자신의 집의 온도를 눈으로 안다. 그는 내게 아무것도 묻지 않았다. 다만 겨울에 더 많이 장작을 패주었고 여름에 더 멀리 나갔다. 그가 마지막으로 내게 남긴 너는 잘했다 는 말에는 아마 이 모든 것을 묵인하며 살았던 그의 고단함과 그래도 무너지지 않은 집에 대한 자부가 섞여 있었을 것이다. 지금 이 늙은 손으로 나는 그 끈을 풀어보려 한다. 누구를 다치게 하지 않으려 나는 오래 침묵했다. 침묵은 때로 사랑의 모양을 지켜준다. 그러나 침묵은 때로 사랑을 묻어버리기도 한다.
나는 손녀에게 그리고 드모에게 말하고 싶다. 너의 할아버지들은 모두 좋은 사람들이었다. 그게 첫 번째 진실이다. 두 번째 진실은 나는 그중 한 사람을 더 사랑했다. 사랑이란 어쩌면 나쁜 나침반인지도 모른다. 북쪽만 가리키지 않고 때로는 서쪽을, 때로는 내 안쪽을 가리킨다. 나는 그 나침반을 겁내며 살았고 동시에 의지하며 살았다. 만약 내가 어릴 적 중매가 왔을 때 아니요 라고 말했다면 어땠을까? 아마 다른 이야기였을 것이다. 그러나 그랬다면 나는 이 집의 물그릇의 형태를 모른 채 늙었을 것이다. 나는 이 집의 물그릇이 둥글고 단단하다는 걸 손끝으로 배웠다. 문화와 전통은 사람을 죄기도 하고 살리기도 한다. 우리 마을의 폴리아들이, 형제들이 아내를 함께 맡는 일은 땅을 지키기 위해 생겨난 질서였다. 그 질서 덕에 누구는 배고프지 않았고 누구는 마음을 오래 두고 다독였다. 나는 그 질서 안에서 살았다. 어떤 날은 질서가 나를 가두었고 어떤 날은 질서가 나를 지켜주었다. 그것이 내가 배운 사실이다. 우리 집의 줄무늬 앞치마는 기혼 여인의 표시였다. 나는 그 앞치마를 묶을 때마다 숨을 조금 들이켰다. 묶는다는 것은 늘 두 가지 느낌을 준다. 확실함과 조임. 그런데 고원에서는 그 둘 중 하나만으로는 살 수 없다. 확실함은 조임을 덜어주고 조임은 확실함을 잊지 않게 한다. 사계절은 내 마음의 달력이었다. 봄에 나는 새로 시작하는 법을 배웠고 여름에 나는 견디는 법을, 가을에 나는 나눠 갖는 법을, 겨울에 나는 기억하는 법을 배웠다. 봄에는 야크 송아지가 태어났고 여름에는 계곡의 물이 야무지게 흘렀다. 가을에는 우리 집 지붕 위에 노란 보리 이삭이 널렸고 겨울에는 난로 위에서 작은 주전자에서 나오던 수증기가 내 슬픔을 조금씩 덮어줬다. 계절은 나에게 사랑의 다른 이름이었다. 사랑은 늘 같은 곳을 맴돌지만 매번 다른 냄새와 다른 손길을 남긴다. 도시는 우리 마을에서 더 가까워졌다. 라디오에서 외국 노래가 나왔고 관광객들이 사원 앞에서 사진을 찍었다. 몇몇은 우리의 결혼 풍습을 물었다. 한 여인이 세 형제의 아내라니 정말입니까? 나는 웃으며 말했다. 정말이었고 지금은 조금 덜 그렇습니다. 그들은 고개를 끄덕였지만 눈은 여전히 이해하려고 애썼다. 이해는 느린 산길과 같다. 우리는 모두 각자의 산길을 오른다. 어떤 이는 헉헉대며 어떤 이는 노래를 부르며. 중요한 건 그 길 위에서 서로의 물그릇을 깬 적이 없는가. 깼다면 어떻게 다시 고쳐 놓았는가이다. 린체는 이제 내 곁에서 낮잠을 자곤 한다. 그의 손바닥에는 여전히 나무결이 새겨진 듯 거칠고 손가락 마디는 새처럼 앙상하다. 가끔 그는 꿈속에서 망치질을 하는지 손가락이 허공에서 작은 동그라미를 그린다. 그가 눈을 뜨면 나는 물을 든다. 우리 둘의 오후는 길지 않지만 깊다. 우리는 말이 많지 않다. 오랜 세월 말 대신 눈으로 건넨 것이 많아서 이제는 눈만으로도 충분하다. 어느 날 내가 그에게 조용히 물었다. 당신은 후회합니까? 그는 잠깐 생각하더니 대답했다. 우린 도망치지 않았지. 나는 고개를 끄덕였다. 그렇다. 우리는 도망치지 않았다. 사랑에서, 의무에서, 집에서, 서로에게서. 마지막으로 말하고 싶은 것은 내 삶의 가르침이다. 젊은 날에 내게 말을 건넬 수 있다면 이렇게 말하고 싶다. 너는 강한 아이가 아니어도 된다. 다만 오래 보는 아이가 되어라. 오래 보면 돌도 따뜻하다. 오래 보면 사람도 말없이 웃는다. 오래 보면 눈물은 소금 맛이 아니라 물맛이 든다. 사랑은 때로 선택이고 때로 선택할 수 없습니다. 그 두 가지 사이에서 우리는 밥을 짓고 아이를 키우고 서로의 등을 문질러준다. 내가 세 형제의 아내로 살았다는 사실은 이제 내 이야기의 절반쯤 된다. 나머지 절반은 내가 어떤 낮에 어떤 바람을 맞으며 어떤 국에 소금을 몇 꼬집 넣었는가 같은 사소한 것들이다. 사소한 것들은 언제나 진실의 가장자리를 붙잡는다. 오늘 아침 손녀가 내 무릎 위에 앞치마를 올려놓으며 물었다. 할머니, 왜 이 줄무늬는 세 가지 색이에요? 나는 웃었다.
우리가 셋이어서일까? 손녀는 눈을 더 크게 뜨고 되물었다. 셋? 나는 고개를 끄덕였다. 그래, 셋이었지. 그런데 나중에는 둘이 되었고, 어떤 날은 하나였고, 어떤 날은 너처럼 많은 웃음이었다. 손녀는 내 말을 정확히 이해하지 못했을 것이다. 괜찮다. 어떤 진실은 시간이 풀어야 한다. 나는 그저 앞치마의 매듭을 다시 묶었다. 줄무늬는 여전히 곱고 매듭은 여전히 단단하다. 내가 이 이야기를 남기는 까닭은 누군가 우리와 같은 방식으로 살지 않더라도 우리가 배운 것을 전하고 싶어서다. 사랑은 끈을 잘 묶는 법을 배우게 하고 전통은 끈을 너무 조이지 않게 하는 법을 가르친다. 가족은 그 끈을 매일 만져보며 느슨해졌는지 상처를 내고 있지는 않은지 살핀다. 바람은 계속 분다. 기도 깃발은 내일도 흔들릴 것이다. 나는 이제 눈을 감아도 하늘의 푸른색을 안다. 살아온 계절이 내 눈꺼풀 안에 들어와 있기 때문이다. 나는 내일 아침에도 버터차를 끓일 것이다. 짬파를 한 덩이 빚어 손녀의 손에 쥐어줄 것이다. 그리고 말할 것이다. 먹어라. 이 집의 맛이다. 저마다 비밀의 맛이 한 꼬집 들어갔지. 그러나 그 맛은 우리를 살렸다. 이제 나는 마음이 가볍다. 오래 숨겨서 무거워진 말들을 꺼내놓으니 내 가슴이 다시 산처럼 들쑥거린다. 내가 사랑했던 방식이 옳았는지 그르렀는지 누가 판단할 수 있을까? 다만 나는 알겠다. 함께 산다는 건 한 사람의 그림자를 다른 사람의 등 위로 옮겨 심어주는 일이라는 것을. 그 그림자가 너무 진해 한쪽을 가리면 다른 쪽에서 등을 돌려 태양을 받아야 한다는 것을. 우리는 그렇게 살았다. 그리고 나는 아직도 우리가 잘 살았다고 믿는다. 사랑은 완벽하지 않았지만 자주 따뜻했고 오래 견뎠다. 그것이면 충분하지 않을까. 내 이야기는 여기서 끝난다. 그러나 바람의 이야기는 계속될 것이다. 우리 집 지붕 위에 기도 깃발이 내일도 길게 흔들릴 테니까.